이야, 진짜 제가 오늘 요거 하나 리뷰를 남게 될 것 같습니다. 네모 장작이라고 하는데, 오늘 그 캠핑 그 샵에 가가지고 장작 대신에 추천을 해주셔서 샀는데, 와, 진짜 화력이 장난이 아닙니다. 화력도 화력이지만 장작 한 박스 이상 쓸 거를 지금 저쪽에 다 못 썼거든요. 네. 다 못 썼는데 지금 화력이 엄청나고, 그리고 손이 바쁠 필요가 없어요. 처음에 넣었던 거 그대로 해서 한 3개 정도 추가했는데 지금 거의 한 4시간째 지금 이 상태예요, 계속. 그리고 재가 많이 남지 않는 것 같아요. 거의 완전 연소하는 것 같거든요. 이게 뭐 압축 장작인가 그런데 장난 아니에요. 보세요. 제가 강력 추천합니다. 진짜 장작을 쓸 필요가 없겠는데요. 오늘 처음 쓴 거긴 하지만 이게 난로가 그렇게 좋은 난로가 아니라서 화력이 그렇게 센 편은 아니거든요. 근데 연기도 많이 안 나고, 자, 저는 이제 무조건 이걸로 갈 것 같아요. 지금 밖에 날씨가 그렇게 따뜻한 날씨가 아닌데 한 영하 4도 정도 되는데 지금 굉장하거든요, 화력이. 야, 집에 가야 되는데 지금 이게 꺼지질 않아가지고 집에 못 가고 있습니다. 야, 대단하네요.